వేసానే ఓ నిచ్చనా మన ఇద్దరి మధ్యన ఆ నిచ్చనికి నేను చేరుకున్నా. తీరాలు దాటేసి నువ్వు వెళ్ళినా. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు మనం వీడియో వచ్చేసి కైన్మాస్టర్లో నేచర్ స్టైల్ సినిమాటిక్ మాస్టర్ పాస్ట్ అయితే ఎడిటింగ్ చేశాను ఫ్రెండ్స్. ముందు ప్రివ్యూ చేశారు ఫ్రెండ్స్, అదే విధంగా అయితే ఉంటుంది ఫ్రెండ్స్. నేను ప్రివ్యూలో సాంగ్ అయితే వినిపిస్తలేదు, ఎందుకంటే కాపరేట్ ప్రాబ్లమ్స్ అవకాశం అయితే ఉంటుంది. అందుకని కింద డిస్క్రిప్షన్లో మనకి టెలిగ్రామ్ ఛానల్ లింక్ అయితే ఇస్తాను, అక్కడికి వెళ్ళి అయితే జాయిన్ అవ్వండి ఫ్రెండ్స్. అక్కడ నేను ప్రివ్యూ వీడియోస్ అయితే పుష్ చేస్తాను ఫ్రెండ్స్. అక్కడ నుంచి మీరు డైరెక్ట్గా చూసి డౌన్లోడ్ కూడా చేసుకోవచ్చు ఫ్రెండ్స్. అంతకన్నా ముందు కింద డిస్క్రిప్షన్లో ఉన్న కైన్మాస్టర్ ప్రీసెట్ వీడియో లింక్ అయితే డౌన్లోడ్ చేసుకోండి. డౌన్లోడ్ చేసుకున్న తర్వాత ఇప్పుడు కైన్మాస్టర్ చూపించండి ఫ్రెండ్స్. ఈ వీడియో కొంచెం కన్ఫ్యూజింగ్ అయితే ఉంటుంది ఫ్రెండ్స్. స్కిప్ చేయకుండా ఎక్కడ కూడా మీరు స్కిప్ చేయకండి, స్కిప్ చేయకుండా వాచ్ చేయండి ఫ్రెండ్స్. ఇప్పుడు ఇక్కడ క్రియేట్ న్యూ ఓపెన్ అనేది క్లిక్ చేయండి ఫ్రెండ్స్. కైన్మాస్టర్ ఓపెన్ చేసిన తర్వాత ఈ విధంగా కిందకి వెళ్తే మీకు ఇంపోర్ట్ ప్రాజెక్ట్ డాట్ కైనిఫైర్ ఉంది కదా ఫ్రెండ్స్, దానిపైన సెర్చ్ చేయండి. ఈ విధంగా సెర్చ్ చేయగానే ఆటోమేటిక్గా మీకు డౌన్లోడ్స్లోకి అయితే వెళ్తుంది. డౌన్లోడ్స్లోకి వెళ్ళిన తర్వాత ఈ విధంగా మీకు కిందకి వెళ్తే నేను వీరేంద్ర 5 అని ఇచ్చాను ఫ్రెండ్స్. కైనిఫైర్ నేమ్ అయితే దానిపైన సెర్చ్ చేయండి. సెర్చ్ చేయగానే ఈ విధంగా అయితే ఆటోమేటిక్గా మీకు ఇంపోర్ట్ అయితే అవుతుంది. ఈ విధంగా ఇంపోర్ట్ అయిన తర్వాత ఇప్పుడు మీరు చూడండి ఫ్రెండ్స్, మీరు ఫొటోస్ ఓన్లీ రీప్లేస్ చేసుకోవాలి. ఇక్కడ చూపిస్తాను చూడండి ఫ్రెండ్స్, చాలా లేయర్స్ అయితే యాడ్ చేశాను ఫ్రెండ్స్. మీకు కనిపిస్తుంది కదా ఫ్రెండ్స్, ఇవన్నీ కూడా లేయర్స్ అయితే యాడ్ చేసి ఈ వీడియో ఎడిటింగ్ అయితే చేశాను ఫ్రెండ్స్. ఈ వీడియో ఎడిటింగ్ చేయడానికి చాలా టఫ్గా అయితే వచ్చింది ఫ్రెండ్స్. అందుకని మీకు కంపల్సరీగా నచ్చుతుంది. నచ్చినట్టయితే ఒక లైక్ అయితే చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్ అయితే ఖచ్చితంగా షేర్ చేయండి ఫ్రెండ్స్. ఇప్పుడు మీరు ఫోటో అయితే చూసుకోండి ఫ్రెండ్స్. ఇప్పుడు ఫోటో పైన క్లిక్ చేసి ఇక్కడ రీప్లేస్ ఉంది కదా ఫ్రెండ్స్, దానిపైన సెలెక్ట్ చేయండి. రీప్లేస్ పై సెలెక్ట్ చేసిన తర్వాత ఇప్పుడు నేను సేమ్ ఫోటో అయితే సెలెక్ట్ చేస్తున్నాను. అదే ఫోటో అయితే సెలెక్ట్ చేసుకుని ఇక్కడ రైట్ మార్క్ అయితే క్లిక్ అవ్వండి. ఇప్పుడు హీరోయిన్ ఫోటోని అయితే ఇప్పుడు మీరు డిలీట్ అయితే చేసుకోండి ఫ్రెండ్స్. ఈ విధంగా డిలీట్ అయితే చేసేసుకోండి. డిలీట్ చేసుకున్న తర్వాత ఇప్పుడు మీ ఫోటో అయితే యాడ్ చేసుకోండి. లేయర్స్ పైన క్లిక్ చేసి మీడియా పైన అయితే క్లిక్ అవ్వండి ఫ్రెండ్స్. క్లిక్ ఇచ్చిన తర్వాత ఈ విధంగా ఫోటో యాడ్ చేసుకున్న తర్వాత దీని లేయర్ని అయితే ఫస్ట్ మీరు చివరి దాకా జరుపుకోండి. ఈ విధంగా చివరి దాకా అయితే జరుపుకున్న తర్వాత ఇక్కడ క్రాప్ ఐకాన్ ఉంది కదా ఫ్రెండ్స్, దానిపైన సెలెక్ట్ చేయండి. సెలెక్ట్ చేసిన తర్వాత ఈ విధంగా ఇక్కడ దాకా అయితే క్రాప్ చేసుకోండి. క్రాప్ చేసుకుని రైట్ మార్క్ అయితే క్లిక్ అవ్వండి. క్లిక్ చేసిన తర్వాత మళ్ళీ ఇమేజ్ పైన సెలెక్ట్ చేసి ఈ విధంగా కొంచెం పెద్దది చేసుకోండి ఫ్రెండ్స్. ఈ విధంగా పెద్దది చేసుకుని ఫస్ట్ మీరు దీన్ని ఈ విధంగా ఒక సైడ్కి అయితే పెట్టుకోండి. ఈ విధంగా సైడ్కి అయితే పెట్టుకున్న తర్వాత ఇక్కడ కీ యానిమేషన్లోకి అయితే వెళ్ళండి ఫ్రెండ్స్. కీ యానిమేషన్లోకి వెళ్ళిన తర్వాత ఒక 300 మిల్లీ సెకండ్స్ కానీ 500 మిల్లీ సెకండ్స్ కానీ రండి ఫ్రెండ్స్. అక్కడికి వచ్చిన తర్వాత ఇక్కడ ప్లస్ పైన సెలెక్ట్ చేయండి. ప్లస్ పైన సెలెక్ట్ చేసిన తర్వాత ఈ విధంగా అయితే హీరోయిన్ ఫోటోని అయితే కొంచెం బయటకు అయితే తీసుకురండి. ఈ విధంగా బయటకు అయితే తీసుకొచ్చిన తర్వాత ఇప్పుడు మళ్ళీ డైరెక్ట్ చివరికి వెళ్ళిపోండి ఫ్రెండ్స్. ఈ విధంగా చివరికి అయితే వెళ్ళిపోండి. చివరికి వెళ్ళిన తర్వాత మళ్ళీ ప్లస్ పైన సెలెక్ట్ చేయండి. ప్లస్ పైన సెలెక్ట్ చేసిన తర్వాత ఇప్పుడు ఇమేజ్ని అయితే ఇచ్చరికి అయితే తీసుకొచ్చేయండి. ఈ విధంగా ఇక్కడికైతే తీసుకురండి ఫ్రెండ్స్. ఈ విధంగా ఇక్కడ తీసుకొచ్చిన తర్వాత రైట్ మార్క్ అయితే క్లిక్ అవ్వండి. క్లిక్ ఇచ్చిన తర్వాత ఇప్పుడు ఇమేజ్ పైన సెలెక్ట్ చేసి ఈ విధంగా ఇక్కడ 3 డాట్స్ పైన అయితే క్లిక్ అవ్వండి ఫ్రెండ్స్. 3 డాట్స్ పైన క్లిక్ ఇచ్చిన తర్వాత సెండ్ బ్యాక్వర్డ్ అయితే చేయండి. మళ్ళీ 3 డాట్స్ పైన క్లిక్ ఇచ్చి మళ్ళీ సెండ్ బ్యాక్వర్డ్ అయితే చేయండి. ఈ విధంగా మీరు 3 టైమ్స్ అయితే చేయవలసి వచ్చింది. 3 టైమ్స్ అయితే చేయాలి ఫ్రెండ్స్. 3 టైమ్స్ చేసిన తర్వాత ఇప్పుడైతే రైట్ మార్క్ అయితే క్లిక్ అవ్వండి. క్లిక్ ఇచ్చిన తర్వాత ఈ విధంగా అయితే వస్తుంది ఫ్రెండ్స్. మీకు ఈ విధంగా వచ్చినట్టయితే ఇక్కడ టాప్లో ఎక్స్పోర్ట్ సింబల్ కనబడుతుంది, దానిపైన క్లిక్ చేసి ఇక్కడ సేవ్ పైన సెలెక్ట్ చేయండి. ఇక్కడ మీరు వీడియో క్వాలిటీ అయితే కూడా పెంచుకోవచ్చు ఫ్రెండ్స్. ఈ విధంగా నేను మీడియంలో అయితే పెట్టుకున్నాను. పెట్టుకుని ఇక్కడ సేవ్ as వీడియో పైన అయితే క్లిక్ చేయండి. మీకు వీడియో గ్యాలరీకి అయితే సేవ్ అవుతుంది ఫ్రెండ్స్. ఈ వీడియో నచ్చినైతే కంపల్సరీ ఒక లైక్ అయితే చేయండి. మీకు ఇంకా ఈ వీడియో అర్థమవకపోతే స్కిప్ చేయకుండా వాచ్ అయితే చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్ ఫర్ వాచింగ్ దిస్ వీడియో. మళ్ళీ నెక్స్ట్ వీడియోలో కలుసుకుందాం.